وعليكم السلام. الحمد لوليه، والصلاة والسلام على وليها. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اصبروا وصابروا ورابطوا واتقوا الله لعلكم تفلحون. কয়েকবার দুরূদ শরীফ পড়ি দিল লাগাইয়া বলি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুআজ্জাজ হাজিরিন, বিরাদরানে ইসলাম, কোরআনে কারীমর এক দরসগাহ আর 2 দিন ব্যাপী ওয়াজ মাহফিল, আইজ 2 নম্বর দিন। আল্লায় তৌফিক দিছইন, আমরা হকল জমা অইতাম পারছি, একবার আলহামদুলিল্লাহ পড়ি। আমি নাদান, আপনারাও মায়া করইন, কর্তৃপক্ষ জলসা আইলে খবর করইন, অউ হিসাবে আপনারার দোয়া নেওয়ার লাগি উপস্থিত অইছি। বর্তমান দুনিয়ার অবস্থা বড় করুণ। দেশে বিদেশে চতুর্দিকে মুসলমানর উপরে খালি নির্যাতন চলে। আমরাও মুসলমান হিসাবে প্রত্যেকে যার যার মনে মনে যার যার বিবেকরে কাজো লাগাইয়া চিন্তা করা দরকার যে এই সমস্ত নির্যাতন বিপদ আমরার উপরে কিতা লাগিয়া। মাতইন না, চিন্তা করার দরকার আছে না নাই? না খালি খাইয়া আগিয়া আর হুতিয়া মরি গেলে অইবো? কেনে আমরা বিপদগ্রস্ত অই? আমরা কলিমা পড়লাম নি? আমরা ঈমান আনলাম নি? আমরা রসুল মানলাম নি? বেঈমান অকলর মাইর খাইবার লাগি? জি না। মাইর খাইবার লাগি কলিমা পড়ছো নি? কেনে খায়? কোরআন শরীফ তো লরিফরও আছে। ই কোরআনে কারীমে আমরা মাইর খাইতাম না, আমরার লগে কেউ লাগলে মারতাম, কিতা হো? ওয়াজো আইলাম, কত সময় হুনলাম, মজা লাগলে আর মজা না লাগলে চলিয়া গেলাম। মুসলমান, মাথা ঠিক করার সময় আইছে। মুসলমান, হুশ জাগাত রাখার সময় আইছে। একবারে আস্তা দুনিয়ার বড় ধনী অইগেলেও আল্লার গজব থাকি কেউ বাঁচতা পারবা নি? ফেরাউনে পারছে না, নমরুদ পারছে না, সাদ্দাদ বাঁচতে পারছে না, কারুন বাঁচতে পারছে না, আবু লহব বাঁচতে পারছে না, আবু জাহাল বাঁচতে পারছে না। মখা খাওরা বাঙালি বাঁচি যিবায় নি? তখন কও, গজব থাকি বাঁচার খিয়াল আছে? পাতলা পাতলা খিয়াল। আল্লার গজব থাকি আমরা বাঁচতাম নি না বাঁচতাম না? বাঁচতে অইলে তার পথ অবলম্বন করার দরকার আছে না আছে না? আর যেলা মনে চাইলা চলো, বান্ডে খাইবায় জাগাত যাইবে। আল্লাহ এবলা গরম। কোরআন শরীফো তাইন জানাই দিছইন, "نبئ عبادي أني أنا الغفور الرحيم।" ও কোরআন শরীফ, তুমি দুনিয়ার মানষরে জানাই দেও, আমার নাম গফুরুর। ইমানদার যত বড় গুনাহ করউক, আমার সামনে নতশির অইয়া পাক্কা দিলে ওয়াদা করলে, গুনার থাকি বাঁচিয়া থাকলে আমি মাফ করি দিমু, আমারে আটকাওরা কুনু বেটা নাই। বড় করি কও সুবহানাল্লাহ। লগে আওয়া। وإن عذابي هو العذاب الأليم। পয়লা কইলা, মাফ করি দিতাম পারমু যত গুনাহ লইয়া। হাদিস শরীফো আছে, হাদিসে কুদসি। আল্লায় কইন, তুমি যুদি আসমানর তল আর জমিনর উপর গুনাহ করতে করতে বড়াইলা, আর এর বাদেও আমার গেছে, আমারে মানিয়া, আমারে ডরাইয়া, মাগফিরাতর আশায় পড়ি যাও, তুমি এক আসমান এক জমিন ভরা গুনাহ লইয়া আইলে, আমি দুই আসমান দুই জমিন ভরা রহমত লইয়া তুমার লগে মুলাকাত অইবো। এই মোল্লা ভাই, বহ, বহ। আয়াতর বাদর টুকরাত ফরমাইলা, "وإن عذابي هو العذاب الأليم।" ও নবী, দুনিয়ার মানষরে আহ্বান জানাইয়া দেও, যেলা আমি ডাবল আসমান জমিন ভরা রহমত দিতাম পারি, অলা সাজা দিলেও এমন সাজা আমি দিমু, যে সাজা দুনিয়ার কেউ দিতো পারতো না। নাউজুবিল্লাহ। এই দেখউক্কা বারবার মুসলমানর অবস্থা। যে মরছে, দুনিয়ার যন্ত্রণা থাকি বাঁচিছে না নি? যারা লেংড়া অইয়া, লুলা অইয়া, জামাইয়ে বউ ফালাইয়া, বউয়ে জামাই ফালাইয়া, মায় ফুয়া ফালাইয়া, ফুয়ায় মা ফালাইয়া, বাংলাদেশো আশ্রয় নিছে। তার লাখান আযাব ই দুনিয়াত আর কেউরর অর নি? জি না। ফিলিস্তিনর অবস্থা দেখো। ই বেইমানে ঘোষণা দিছে, সারা নবী অকলর কিবলা, মুসলমানর পয়লা কিবলা, বায়তুল মুকাদ্দাস যে জাগাত আছে, অখানরে ইসরাইলর রাজধানী বানাইয়া আমেরিকার দূতাবাস অখানো আনা হোক। বুঝা যায়, মুসলমান তারার গেছে ডেমকি। গুনার কারণে। আজরাইল মার্কা বেটার লাশ, দম যাওয়ার বাদে যে লাশ অয়, অউ লাশ যুদি পথো ফালাইয়া থইন, এক বেটিয়ে লাত মারি গেলেও ফিরাইবার ক্ষমতা আছে নি? জি না। মাতর বা? জি না। কেনে, এর ভিতরে কিতা নাই? জান নাই, জান নাই। যে বেটায় মসজিদো আত আটাইলে সারা গাউয়ে তমতমি করছে, এখন তানরে বেটিয়ে লাত মারি যায়, তার মাঝে কিতা নাই? কও না, বড় করি কও না। জান নাই। বর্তমান দুনিয়ার কাফির বেঈমান অকলেও বুঝছইন, যত কোটি মুসলমান দুনিয়াত থাকউক্কা, ইতার বডি আছে, আসল জান ইতার ভিতরে নাই। আমরার আসল জান কোথায়? ইমান, ইমান, ইমান। চিনলে না ইমান। আখির আয়াত আপনারার সামনে তিলাওয়াত করছি। আমারও জাফ ভাঙ্গি গেছে, এবলা বেশ লম্বা বয়ান করতাম পারতাম না। আমি যে আয়াত আপনারার সামনে তিলাওয়াত করছি, আপনারারে অউ দিকে থুড়া দৃষ্টিপাত করাইতাম চাইয়ার। বর্তমান সময়ের মুসলমান সমাজো নমাজির সংখ্যা বেশি না বেনমাজির সংখ্যা বেশি? এখানে হক মাতখান হকলে মাতো। এক। দুই নম্বর, সুদ ঘুষ খাওয়া আমরার সমাজো এখন কম না বেশ? দুই নম্বর লাগাওয়ার সংখ্যা বেশি। হো না? বেশি। যেবায় যাই ওবায়ও হো বেশ। মিছা মাতরার সংখ্যা বেশি। এ থাকি আরো বেশ। মাতো না? নমাজি থাকি, বেনমাজি থাকি মিছা মাতরার সংখ্যা বেশি। জিনা আমরার সমাজো কম না বেশ? বেশি। আমরা বলবো না। হয়তো কেউ বেশি না, বেশ করে। চাইর জাত জিনা, নাউজুবিল্লাহ বলো। জিনা কয় জাত? العين زناها النظر। চউখর জিনা অইলো বদ নিয়তে কুনু মহিলারে ফুরাও না, দেখা নায় নি। চউখর কাম কিতা? বদ নিয়তে কুনু মহিলারে দেখা, ইগু কিওর জিনা? চউখর জিনা। واليد زناها البطش। আতর জিনা অইলো অন্তরো বাদ কুন্তা নিয়া একজন মহিলারে টাচ করা। কিওর জিনা? আতর। আর পাওর জিনা, অউ বদ নিয়তে কুনু মহিলার দিকে, কও না। বড় করে কও রে বা। কয় জাত অইলো? তিন জাত। والقلب يهوي ويتمنى। মনে খালি কর লইলাও। নাউজুবিল্লাহ পড়ো না। মনে খালি কর লইলাও। ইগু কিওর জিনা? কলবর জিনা। ওই চাই। এই জিনাটা আমরার সমাজো এখন হকল গুনা থাকি বেশ না কম? বেশ। কিলা কইতা পারবায় নি? মোবাইল। কিতা? মোবাইল। বড় করে বলো। Mobile. Facebook, mobile, net, internet, dish, antenna. আছে না? আছে। আগর বেটাইন বালিগ অইতা 14-15 বছর, এবলা কুড়ার ইগুন গুড়গুড়ি রাখইন 10-12 বছর। ঠিক। সমাজ কোন দিকে যার? আল্লাহর গজব থাকি বাঁচার দিকে যার, না আল্লাহর গজবো পতিত অওয়ার দিকে যার? এখন যদি 2 দিন করছো ওয়াজ, 10 দিন করো, আর ইটা কেউ মানি না। গজব যাইবো না আইবো? আইবো। বড় করে কও না। আইবো। তাইলে হাছারর ভাবে দুনিয়ার শান্তি লইয়া, আখেরাতর আযাব থাকি মুক্তি লইয়া, দুনিয়ার থাকি যাইতে অইলে পয়লা কাম অইলো যার অভ্যাস যে গুনা করার আছে, ওইটারে পরিত্যাগ করা। বড় করি কও। খালি ঠিক না পরিত্যাগ ছাড়মু? কও দেখি, আত তুলা দেখো। হ্যাঁ? বাঙালি কথা তো না। ছাড়ার খিয়াল আছে নি হকলর? যার মাঝে যে গুনার অভ্যাস আছে, ছাড়ার খিয়াল করবো তো ইনশাআল্লাহ। আল্লাহ ফরমায়, "يا أيها الذين آمنوا اصبروا।" হে আমার ইমানদার বান্দা অকল, পয়লা নম্বর তুমরা গুনার থাকি বাঁচো। সুবহানাল্লাহ কউক্কা বড় করিয়া। আর নাইলে ইতা ইবাদত দিয়া আল্লাহর লগে সম্পর্ক রাখার কুনু সুরত। ফুয়ায় ঘুষ খায়, আইতে বাজার থাকি খাসির মাংস আনে, বাবায় দাঁত নাই, আত দি চিবাই চিবাই গেছে কেন? আরে উঠিয়া গিয়া ইমাম সাহেব বলে, নমাজ ইখান যাইবো নি মাথার উপরে? ও বাবা, অখন মাতো না। ইতা ওয়াজ মজাও লাগে না। ই নমাজ মাথার উপরে যাওয়ার কুনু কথা নাই। লাঠি যদি আমরা টেকার উপরে দখল করি খাইরায়, আর বাদর বছর কত যাই। কাবার গিলাফো ধরি খালি রব্বি, রব্বি। আল্লায় কইন, "আমার বন্দা ছয়গু মারিয়া, আর অনো আইয়া রব্বি মারাইরে, আমি তোর রব্বি লাগি টেকাত তো না।" রাসূলে ফরমাইছইন, কাবার গিলাফো ধরি খালি, "ইয়া রব্বি, ইয়া রব্বি।" রাসূলে খাবে। مطعمه حرام وملبسه حرام وغذي بحرام فكيف يستجاب؟ কাপড় যেখান কিনছে ঘুষর টেকা, খাইয়া আইছে সুদর টেকা দি, শরীর মোটা অইছে কলা গাছর লাখান, খালি হারামে ডব ডবি করে। রাসূলুল্লাহ ফরমাইন, ই দোয়া আল্লাহর গেছে কবুল অইবো কিনা? তা অইলে নমাজ জাগা লইতে অইলে, ইবাদত জাগা লইতে অইলে, আল্লাহর গজব থাকি বাঁচতে গেলে, বেহেশতর যোগ্য বনতে অইলে, আল্লাহর সাথে সম্পর্ক রাখতে অইলে, পয়লা ছাড়তে অইবো কুন কাম? না, এটা আস্তে কও। বড় করি হকলে কও। কুনটা ছাড়তে অইবো? এই গুনার কাম ছাড়বা, এই তো আল্লাহ বলে দিল। যেইন গুনার কাম ছাড়বা, এইন আল্লাহর ওলি বনবা। সুদে, ঘুষে, মদে, গাঞ্জায় এখানো করিয়া, আগর কাতারো নমাজ পড়িয়া ওলি বনা যাইবো? আগে গুনার কাম ছাড়ো। মুসলমান, তুমার সমাজো যত ধরনর গুনার প্রচলন আছে, অগুইন তুমি আগে ছাড়ো। কে কইরা? يا أيها الذين آمنوا اصبروا। হে ইমানদার, আগে গুনার কাম ছাড়ো। যে ছাড়ি। আমি রে বাবা, আমি এই করি না, আমি সেই করি না। যে তুমার ফুয়ায় নু করে, তুমার ভাতিজায় নু করে, তুমার বউয়ে নু নামাজ পড়ে না, এই বেটির মাত মাতিস না। আমি এই লোক ছাড়া, এই লোক ছাড়া। তুমার ফুড়ি নু দেখি রে বা, প্রত্যেক দিন বেলেটি ব্যাগ লইয়া গিয়া মার্কেট করে। বাবারে, এই কারণে মাতিয়া, কও না। ঠিক নি? বাস্তব ঠিক নি? ইজাত নমাজ দিয়া আল্লাহর কান্দা লওয়া, খোদার কসম, সম্ভব অইতো না। খালি আয়াতর বাদে টুকরা দেবো। صابروا, সুবহানাল্লাহ কউক্কা। آمنوا اصبروا, পয়লা নিজে গুনার কাম ছাড়ো। وصابروا, অইন্যরে গুনার কাম ছাড়াইবার লাগি তুমার আপ্রাণ চেষ্টা করো। পুরা যদি মধুমোহনর দই আনি লফলফাইয়া খাইতে হবে। আর নমাজর টাইমে ইগুরে ডাকো না, না, ইটার কথা হুনিয়া লাভ নাই, ইটা গরু অই গেছে। কউক্কা, ইমানি দায়িত্ব আদায় অইছে নি? জি না। ই নমাজর দ্বারা গজব থাকি বাঁচা যাইবো নি? জি না। মাতো না? জি না। ও আল্লাহ, ও ভাইয়া, পয়লা তুমি গুনার কাম ছাড়ো। 2 নম্বর অইলো, যারার সাথে তুমার সম্পর্ক আছে, তারারে ছাড়ানির, কও না। একবার কই দিলে চেষ্টা শেষ। ফুয়ায় তো কামো যায় না। বলে, "আমরা কি হলে? তোর কোনো যায় না।" বন্ধু, বেকামা যেগু অয়, এগু মার উপরে থাকে। আর কামাইয়ারা যেগু অয়, ওগু অইলো বাপ কা বেটা। তোর কোনো যায় না। আচ্ছা, এর বাদর দিন চাচা গল্লা আতো লইবায় না, না? হ্যাঁ? আর অত মোটা হাড়ি কইয়া বলে, "আমার বাড়ি 10টার আগে ছাড়।" আর ইলা কইরা না নি? নমাজর লাগি কইছিলায় নি? মাতো না? টেলিভিশনর কারণে কইছিলায় নি? ডিশ এন্টিনার কারণে কইছিলায় নি? এ গজব পড়বো, লগে তুমারে লইয়া পড়বো। এর বাদে আল্লায় ফরমাইন, "ওয়ারাবিতু।" সুবহানাল্লাহ। যখন তুমি গুনা ছাড়বায়, তুমার সম্পর্কিত এরারে গুনার কাম থাকি বাঁচাইবায়, ওই চেষ্টা যখন করবায়, পয়লা অইলো তুমার তার মাঝে আমি মিল মহব্বত পয়দা করি দিমু। সুবহানাল্লাহ। এক বাড়ির তিন ভাই, ই ভাই ই ভাইর ঘরো যাইন না। ইলা আছইন নি আপনারার এলাকাত? হ্যাঁ? ইগুর ঘরো খসি রান্দিয়া উড়ুড়ি ডাকাইয়া খাইরা, ইগুর ঘরো উপাস, খবরও লয় না। আছইন না, আছে না? খায়া মায়া নাই। আল্লায় ফরমাইন, তুমি গুনার কাম ছাড়ো, তুমার সম্পর্ক আলারে গুনার কাম থাকি বাঁচানির চেষ্টা করো। এই গুনার থাকি বাঁচার কারণে আমি রব্বুল আলামিনে তুমার তার মাঝে মিল মহব্বত পয়দা করি দিমু। এই তো তার এক অর্থ। দুই নম্বর অর্থ হইলো, ওয়ারাবিতু। তুমি যখন গুনার কাম ছাড়বায়, তুমার সমাজরেও গুনার কাম থাকি বাঁচাইবার চেষ্টা করবায়, আল্লাহ পাক পরওয়ারদিগারে আলমর সাথে তখন তুমার একটা কানেকশন অই যাইবো গিয়া। গুনার কাম ছাড়লে কানেকশন কার লগে অইবো? একবার বড় করি কও না। আমি শর্ট টাইমে একটা দৃষ্টান্ত দি দেখাই। বুখারী শরীফর রিওয়ায়াত, তিনজন মুসলমান ভ্রমণো বারইছইন, হঠাৎ এক পাহাড়র কান্দাত গেছইন, আর গুড়গুড়াইয়া মেঘ আর তুফান। সুবহানাল্লাহ কউক্কা। আমরার দেশো লাখান তো ইজাত ঘন ঘন বাড়িঘর নাই, আশ্রয় দিবার জাগা নাই। কইলা রে কিতা অইলো? আরব দেশো আছে বড় বড় পাথর, দুইটা অলা উবা, একটা এমনি। ঘরো লাখান নাই নি বা? তিন কোণ বন্ধ, এক কোণা ছুটাই। কইলা রে, অনো হামাই যাই। বাঁচি যিমু। তুফানে আর পাইতো নায়। সুবহানাল্লাহ কও না। হামাই যাই। মেঘ ছাড়ছে, আরব দেশর মেঘ ওড়াইয়া। আর মেঘর ছুটে পাথরর বড় এক চাক্কা গড়গড়াইয়া লামিয়া তান তানর গাতর মুখো আইয়া একবারে হরা লাখান বই গেছে। সুবহানাল্লাহ। ভাই সাহেব, শব্দ গেছে নি হলে? বাঁচবার পথ অইলো না মরবার পথ অইলো? কও বা, কও বা। ই যে গাড়ার ভিতরে হামাইছইন, কিয়ামত পর্যন্ত চিল্লাইলে কুনু মানষে হুনার ব্যবস্থা আছে নি? কে হুনবা? ও, বিপদো পড়িয়া ডাকলে। কইলা রে বেটা, আইছলায় রে নমাজ ছাড়াইতায়, লাগছে? সুবহানাল্লাহ কউক্কা। হেইন লড়ইন হকল থাকি বেশি গুনার কাম ছাড়লে, সুবহানাল্লাহ কউক্কা। কারণ গুনার কামে আল্লাহ বেজার অইন না নি? আর যখন বন্দায় গুনা করে না, তখনই বন্দার উপরে তাইন কিতা অয়? খুশি অয়। আর যে যার উপরে খুশ থাকে, হেউ তারে দান দক্ষিণা করে। লাগা গরুর ভাই, খুশি মিরান খায়, তুমারে দেয় না কেনে? মিল নাই। তুমার উপরে হে কিতা নাই। আর যদি দুইজনে মিল অইতো, তে হি বেটিয়ে তুমার বউরে ডাকিয়া নিলা অনে, "আও গো ভাবি, রান্দাত সাথ দেও।" আর রান্দার বাদে বউরে অতখান দিয়া কইলা অনে, "তুমি অনো খাও, আর অখিন লইয়া যাও, ভাইসাব তারে দিও।" ঠিক নি না, না? আমরার ঘরে ইহুদিবাদী গজব, খ্রিস্টানবাদী গজব, বেমার নামক গজব, অশান্তি নামক গজব। কিওর কারণে? গুনাহ। কও না, বড় করি কও না তে। দেখো রে, তিনজনর কথা আমি কইয়ার না, একজনর কথা কইয়ার। একজনে কইলা, "আল্লাহ, আমি আমার এলাকার খুব সুন্দরী এক মহিলার লাগি পাগল আছি।" নাউজুবিল্লাহ। দেওয়ানা। অইলে কুনু জুইতে আমি কাবু করতাম পারি না। ই সময় মোবাইল আছিল নি? জি না। মাতো না? জি না। এবলা তো মোবাইলো ইলা বরকত অইছে, গোলাপগঞ্জর ফুয়া টানিয়া কুমিল্লার ফুড়ি আনিলায় গোলাপগঞ্জ। জি। মাতো না কেনে বা? গোলাপগঞ্জর ফুড়ি ঢাকাত যায় গিয়া। কিতা? চিন্তা করতে করতে দেখলাম, বলে, আছি চিন্তা। হঠাৎ করি একদিন ওই মহিলা বিপদো পড়ছে, অভাবো পড়ছে। হুরুতায় ঘরো চিক দিরা, পেটো ভুকে। কও না। মায় পারেনি হুরুতার কান্দন সহ্য করতো? না। আয় আল্লাহ। আরো বেটি আইয়া আমারে কইছে, "ভাইসাব, 200 টেকা দেও রে বা, আমি 15 দিন বাদে যেলা পারি দিলে।" সুবহানাল্লাহ কউক্কা। লাঠিয়া কোম্পানি লিমিটেডর সদস্য অইলে ইটা তার লাগি একটা চান্স নি না চান্স নায়? কইল, "200 নায়, 500 অইলেও আমি।" মাতো তে? তবে শর্ত একটা, তুমি আমারে টেকা ফিরত দিতায় পারতায় নায়। বুঝরায় তো কুনটা চাইয়ার? নাউজুবিল্লাহ, বড় করি কউক্কা। বুঝরায় তো কুনটা চাইয়ার? গুনার কাম না নেকির কাম? ছোট গুনা না বড় গুনা? অভাবর তুড়ে বেটিও অইয়া আচ্ছা। ভাই, কুন দিন আইতাম? যে 1 জানুয়ারিত আইবি। আচ্ছা, না, না। ইলা বউত গেছইন নি না গেছইন নি? গেছইন। হ্যাঁ? মোবারক রাইত আইছে, আর তোবারকর আওলাদে সই লইছে। কান্দিয়া কিনারা অইতো নায় মুসলমান। আশার বিষয় নায়, ইতায় যে গজব লামার, এর ফলাফল সবাই ভোগ করবা। এখানে মোল্লা গোষ্ঠী চলে। আমার লাখান যেতা মূল্যায়নতে মাতরা না, আর হকলে ইতা করিয়ার, অউ না মাতরা মূল্যায়ন সহ বাদাম অইবো। দিল্লা দিল্লা বাচ্চা চাচি, সুবহানাল্লাহ। আল্লার বান্দি কিন্তু আল্লারে বড় ডরানেওয়ালা, সুবহানাল্লাহ। আল্লার বান্দি কিন্তু গুনার থাকি বাঁচনেওয়ালা। কিন্তু বিপদো পড়িয়া বাধ্য। তারিখ আইবার আগ থাকিয়া আল্লার বান্দিয়ে কান্দের আল্লার গেছে। সুবহানাল্লাহ। বাবা, সুবহানাল্লাহ। মাবুদ, আমি কুনুদিন তুমার নাফরমানি করছি না। জানিয়া বুঝিয়া ইলা কুনু কাম করছি না, যে কাজে তুমি আমার উপরে বেজার অইতায়। রব্বুল আলামিন, ঠেকিয়া ওয়াদা করছি, তুমি আল্লাহরই ক্ষমতা আছে, ইচ্ছা করলে আমারে অউ গুনার থাকি হেফাজত করতায় পারো। তারিখ তার আইতে আছে না যাইতে আছে? তারিখ আইলো, আল্লাহর পক্ষ থাকি কুনু ব্যবস্থা নাই, দেখা যায় না। নির্ধারিত তারিখে, নির্ধারিত সময়ে, নির্ধারিত জাগাত। কারণ ইমানদারর আরো গুণ আইলো, ওয়াদা করলে ওয়াদা পূরণ করা। অইতো। আমরা বিয়ানে করলে বিয়ানে, অউ এবলা জমিন বেচিয়া গেলাম 10 লাখ 50 হাজার। 2 ঘন্টা বাদে যদি আরো যদি আইয়া কইন, 11 লাখ দিলাইমু বেটা। কও 10টার আগে ফিরবো না, না? ফিরবো। মাতো না? ফিরবো। ভাইসাব, দিলাইছিলাম তোমাদের ভাই, বাড়িতে উঠতে পারছি। বউয়ে লইছে আইটা, আর ফুয়ায় লইছে লাম্বাটা। তো ভাই, হাছা না মিছা? জি। হাছা না মিছা? মিছা। পয়লা নম্বর মিছা মাত কবিরা গুনা, 2 নম্বর ওয়াদা ভঙ্গ করা কি জাত গুনা? কও না, কও না। জিনা করা যেলা কবিরা গুনা, মিছা মাতা যেলা কবিরা গুনা, সুদ খাওয়া যেলা কবিরা গুনা, ঘুষ খাওয়া যেলা কবিরা গুনা, ওয়াদা ভঙ্গ করা অলা। সুবহানাল্লাহ। এত বড় ঘুষ। যাচিয়া আইছে। হাদিস শরীফর রিওয়ায়াতো আছে, আল্লাহর বন্দায় দোয়া করইন, আল্লাহ, এখনো তুমি আমারে হেফাজত করার ক্ষমতা আছে। ওই বেটায় যখন বেটির গায়ে আত দিছে, দেখা গেছে বেটির শরীলো ভূমিকম্প শুরু অই গেছে। সুবহানাল্লাহ। বেটায় কয়, "তুমি যাও, তোমারে জোরে ধরিয়া আনলাম, ইচ্ছা করি দিয়া, কাঁপো কেনে?" বলে, "ও ভাই, আমি কাঁপিয়ার তোর ডরে নায়।" আপনারা কইছেন বড় করি, কার ডরে? আমি আল্লাহর ডরে কান্দিয়ার রে ভাই। আমার জীবনে আমি ইলা গুনার কাম করছি না। কাইল কিয়ামতর দিন আমার মাবুদর গেছে আমি কি জবাব দিব? এটা জীবনে কুনুদিন ইতা করছত না, আইজ একবার। আর আমার জীবনে ইতা হাজার বার অইয়া আছে। দোয়াই আল্লাহ, ই আল্লায় যদি আমারে পায়, কি অবস্থা অইতো? সুবহানাল্লাহ, বড় করি কউক্কা। অউ যে তার মুখত দুধ করি বাড়ি মারছে, আর আত ধরাই দিছে। তোমারে সই দিছি আমি আল্লাহর ওয়াস্তে, মাফ করো। আর টেকা যেগুইন তোমারে দিছি, আল্লাহরে সাক্ষী রাখিয়া কইয়ার, ইগুইন আমি তোমার দাবি ছাড়িয়া মাফ করি দিছি। আর তোমারে সাক্ষী রাখিয়া আমি ওয়াদা করিয়ার, এই যে গুনার মধ্যে আছি, তোমারে সাক্ষী রাখলাম, আল্লাহরেও সাক্ষী রাখলাম, আর যতদিন হায়াত বাকি আছে, একদিনও আল্লাহর নাফরমানি করতাম নায়। ও আল্লাহ, আইজ কুনানো হামাইছি? মনো আছে নি বা? কুনানো হামাইছি? ও আল্লাহ, তোমারে ডরাইয়া যদি আমি এই গুনার কামটা থাকি বাঁচিয়া থাকি, তাহলে আজকের বিপদো আল্লাহ আমরারে সাহায্য করো। সুবহানাল্লাহ। কিওর বরকতে? গুনা করার কারণে না গুনার থাকি বাঁচার কারণে? ঠিক তদ্রূপ ভাবে মুসলমান যখন গুনার কাম থাকি বাঁচা আরম্ভ করবায়, আমেরিকার এটম বোম, ইসরায়েলর বিমানর বোমা, দুনিয়ার কাফির বেঈমানর ডান্ডা, সব কিছুরে আল্লাহ তাআলায় দূর করি দিবা একমাত্র তওবার বরকতে। কারণ গুনা ছাড়লে সম্পর্ক কার লগে অইবো? আওয়ামী লীগ সরকার ক্ষমতা, আর আপনারার ইনো এখন গোলাপগঞ্জর সভাপতি, তখন তে তান সম্পর্ক এই সরকারর লগে আছে না নাই? আপনার ফুয়া ধরা খাইলিছে, পুলিশে ধরিয়া নিছে গি? নাহিদ সাবরে টেলিফোন করি কইলা বুলে, "ভাই, আমি তো অমুক, আমার ভাতিজা নিছে গি।" কোন থানায়? বুলে, সদর থানায়। 10টার আগে আগে বাড়িত আইবো না? মাতো না কেনে বা? অউ যে তুমি মুক্তি পাইলায়, সরকারর লগে কানেকশন থাকায় না না থাকায়? ঠিক তদ্রূপ ভাবে ইমানদারে যখন গুনার কাম ছাড়ে, আল্লাহর সাথে তার মহব্বতর সম্পর্ক অই যায়। আল্লায় ফরমায়, তুমি যখন গুনার কাম ছাড়বায়, বিপদগ্রস্ত অইলে আমি আল্লায় উদ্যোগ নিয়া তুমারে উদ্ধার করমু। ইয়াজআল লাহু মাখরাজা। পয়লা ফরমাইলা, ইসবিরু, গুনার কাম ছাড়ো। 2 নম্বরে ফরমাইলা, সাবিরু, একে অইন্যরে গুনার কাম ছাড়া লাগি নসিহত করো। একে অইন্যরে নিজর বন্ধু বান্ধবরে বুঝাইতে বুলে, "হেই, আর অত দিন ইতা করছি, এবলা না, হে নারাজ অইবা।" কও চাই, আত তুলা দি বুঝানিত রাজি নি অকল? আলহামদুলিল্লাহ। নারায়ে তাকবীর। 3 নম্বরে আল্লায় ফরমাইলা, তুমিও গুনা ছাড়বায়, সমাজরে গুনা থাকি বাঁচানির চেষ্টা করবায়, তুমার সাথে এবং ওই সমাজর সাথে আল্লাহ রাব্বুল আলামিনর সম্পর্ক কায়েম। আল্লাহর লগে যখন সম্পর্ক কায়েম অইবো, তুমি সফল না নিষ্ফল? তুমার জিন্দেগি সফল না নিষ্ফল? এর লাগি আল্লায় ফরমাইলা, ওয়াত্তাকুল্লাহ। অইন্যরে গুনা থাকি বাঁচানির চেষ্টা করতে গিয়া সমাজর চিন্তা করিও না, তুমার ইজ্জতর চিন্তা করিও না, চিন্তা কার রাখিও? ও আল্লাহ, লাআল্লাকুম তুফলিহুন। অউ তিন চাইর কাম করতে পারো যদি, ইয়াদ রাখো, আমি আল্লায় কইয়া দিয়ার, দুনিয়াতো তুমি সফলকাম, আখেরাতো তুমি সফলকাম। বড় করি সুবহানাল্লাহ কউক্কা। ভাই, এই চাইর কাম করতে অইলে একলা আপনে আমি করতাম পারতাম নায়, না পারমু? তুমি এখন নিয়ত করো, বুলে, বড়দেশিয়ে কোরআন শরীফ থাকি যেটা কইছি বা, আপনে অন্তত উঠিয়া পথো যাইবার আগে শয়তানে ফাটার রশি লইয়া আইবো। আছে না? আল্লাহ কইছে, আগে দেখ, হেউ ঠিক আছে কি না। পারতো না। পয়লা নাট অনো ঢিলা করি দিবো। তুমার ইউরোপ, আমেরিকার যত বড় বড় মানুষ আছে, ইতার অলা বড় বড় কুকুর এখন আছে। এবলা বাংলাদেশেও আছে। যেইন বড় লোক অইন, এইন বাড়ি বড় কুকুর থাকে। আর এই কুকুরর এক নামও থাকে। কুকুর ইগুরে সামালবা লাগি ওই বড় লোকর গেছে একটা নির্ধারিত শব্দ থাকে। সুবহানাল্লাহ কউক্কা। আপনে যেমন ভাউ ভাউ করি কুত্তায় উঠি যায়। মালিকে বাড়িয়ে যেমনে দেখলা, আমার পরিচিত মানুষ। অউ নির্ধারিত শব্দ যেমনে কইবো, কও কুত্তা গরম না ঠান্ডা? বড় করি কও না। ঠিক তেমনি ভাবে তুমি যখন ওই সমস্ত গুনার কাম ছাড়ার নিয়ত করি উঠবায়, পথো যাওয়ার বাদে অউ কুত্তায় উছলা মারবো। আল্লাহর কুত্তার নাম কিতা? না, না, আরো বড় করি কও। আরো জোরে কও। এই শয়তানরে কুনু পীরে সামালতা পারইন না, কুনু ওলিয়ে সামালতা পারইন না, কুনু খাজা বাবায় সামালতা পারইন না। ইগুরে সামালার একমাত্র ক্ষমতা কার? আল্লাহ ভাই। আল্লাহরে ইগু সামালাইতা কিলা? সুবহানাল্লাহ কও না বড় করিয়া। ইটা রাস্তা হিকার দরকার নাই নি বা? আল্লাহ বলে, সুজা পথ। কোরআন শরীফ যেখান তুমার তানে দিছি, ইখান আমার কুদরতি কলিজার ভিতরে থাকি বার করি দিছি। কইছে নাই সুবহানাল্লাহ। কোরআন শরীফ লরিপর হোক, গোলাপগঞ্জ হোক, কানাইঘাট হোক, যেনউ থাকউক, ইখান বারইয়া আইছে কার কলিজার ভিতরে থাকি? আরো জোরে কও না। ওই কোরআনর সাথে যদি তুমার অন্তরর সম্পর্ক অইযায়, আমি আল্লাহর কুদরতি অন্তরর লগে তুমার সম্পর্ক কায়েম অইবো। কুত্তা সামাল মানি না, না? কুত্তা সামাল মানি না, না? এই কুত্তা সামালিয়া আল্লাহর গজব থাকি আমরা হকল বাঁচার খিয়াল আছে নি? আল্লাহ, তুমি তৌফিক দাও। এগুলা লরিপর আল্লাহ ডাকছে, মাদ্রাসা ডাকছে। গুনা ছাড়বার পথ অইবো, একে অইন্যরে গুনা ছাড়ানির পথ অইবো, আল্লাহর সাথে কানেকশন অইবো। সম্পর্ক রাখো কিওর সাথে? কও, বড় করি কও। আরো জোরে কও না। কোরআন শরীফর মধ্যে আছে। পয়লা দিন তুমি তাইন আইছো, ওয়াজ নসিহত হুনছো, আইজ আনিয়া বড়দেশে লামাইছি। মাতো না। কোরআন শরীফর খেদমত অইতো না নি? কিয় থাকি বাঁচার নিয়তে? গুনা থাকি। বড় করি কউক্কা। গুনা থাকি। কও